นี่ค่ะพี่น้อง สุผู้สุคน สวัสดีจ้า เอาแล้วนะ สู้เยี่ยมรักนะจุ๊บจุ๊บ สวัสดีครับ ค่ะ สวัสดีค่ะ สวัสดีทุกท่านเด้อค่ะเด้อ ม่วนสวัสดี มื้อนี้สาวเจยคนบ้านหัวนาพาเลาะกะ สวัสดีค่ะ สิมาหาง่ายๆ แหน่ หาผักเด้อค่ะเด้อ ลูกชายกู นี่ รอเว้ย นี่ค่ะพี่น้อง อุ้ย งามจังเนาะ ผักกุ่มหรือว่าผักกาม บ้านเฮาเอิ้นผักกามเด้อค่ะเด้อ กำลังดอกสะพรั่งเต็มต้นเลย เอาไปดองเนาะ อุ้ย ผุ่นแหม อยากได้ท่วนนั่นแหม เฮ็ดจั่งใดแหม บ่เอานี่มาขอเอาเนาะ คือสิอันนี้ ข้อยว่าสิเอาไม้สาวแล้ว เบิ่งนะ มันมดแดงนะ จะมาหลาย มดแดงกำลังเป่าปี่ มานี่ เอ็ม อี อาง แอง มานะ ไอ ไอ แอง ไข่มดแดงเหรอ มากินก้อย เออ อุ้ย กำลังงามเลย บานสะพรั่งเลยค่ะพี่น้องค่ะ โอ้ เอามาเป็นหลังกะตา ผู้ใดอยากได้สั่งตาทองได้เด้อค่ะเด้อ โอ้โห ตาทองว่าบ่ค่อยว่าง ช่วงนี้สิโกยถ่าน สิเฮ็ดถ่าน นี่เบิ่งติล่ะ เอ้ย หลายค่ะอีกค่ะ มันสิมากองเก็บอยู่ มันสิกิน เอาเร็ว ๆ มาเป็นหยังล่ะ คนถือกะตา เอาตาทองมาขึ้นมา สำพ่อแล้วจม โอ้ย เป็นนางเอกส่องสาวเจย จะแม่นลำบากลำบนเด้อพี่น้องเอ้ย อันย่างขาลายเพกเล็กเพกเล็กอยู่ เขาเป็นนางเอก เขามีแต่นางทาลิปสติกกับนางกินว่า เบิ่งยายแหน่แล้วว่ะ มันก็ดีขาอยู่แดดแดด เออ เป็นนางเอกส่องสาวเจยแล้วพ่อบุ้งบุญขากับไหล่ ค่ะพ่อ คอยรับสมัครคนใหม่ เขาว่าบ่เป็นแอะแอะเอาออก เขาว่า คอยรับสมัครตาเสริมเป็นพระเอกก็บ่เป็นหัวมันเดือกผ้าแล้วคุ้มแบกไม้สาวแล้วว่ะ โอ้ย เอ้ย ตาทอง มีหยัง ยอดแตนล่าม นะ ไหนแตนล่าม ไหน ไหนเฮ้ย โอ้ กาบไม้ อุ้ย ตาเอ้ย ตาเอ้ย มาถ่ายข่อยแน่ ข่อยอยากเข้ากล้อง มา มา วิทย์ให้นั่งให้ตาแล้วเหยียบคอติล่ะ ถือมีด ให้อาวิทย์ถือมีดยืน เบิ่งเป็นหยังเราขึ้นได้เพราะแฮงบ่ทันอันนี้ ตาทองคือบ่เหยียบไป อย่าชนเลยเรา อย่าชน โอ้ย ตามเลยเด้อ เออ ขอพระกราบให้เด้อ เจ้าที่เจ้าทางก็ได้ เอามานี่ ผมสิขึ้นตามไปเด้อมื้อนี้ เออ พอขึ้นมา พอมา บ่ต้องอันนี้ดอก บ่ต้องขึ้นดอก ขึ้นคนเดียวเลยละหัน อุ้ย เออ นั่นบืน อุ้ย อุ้ย ไม้สิหัก โอ้ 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 โอ้ย กูเสียว บิด ไปจังไหนนี่ โอ้ย ได้ซ้ำนี่นี่นะ นึ่งติล่ะ โอ้ย อาอ้วนขี้พ่นสวดมานะ มาเด็ดนี่ มา มา มาดิ มา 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 มาเก็บผักกาดเด้อพี่น้อง ได้เต็ม อุ๊ย อุ้ย แต่หัว บ่ใช่ดอก มาเด้อพี่น้อง มาเด้อ มาเด้อ หลาย เฮ้ย ขึ้นต้นผักกาดคือเมื่อยแต่ว่า งามเนาะ นี่ผักกาดผักกุ่มค่ะพี่น้อง ผักกุ่ม นี่ เด้อพี่น้องเด้อ กินกับปลาป่นเขาว่า ป่นปลา ปลาป่นอีหยัง กินกับลาบงัวได้บ่ ได้เบิด อุ้ย งาม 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 พูน เอาดอก อุ้ย พูนดอกงามๆ ที่มีสีอันนี้แน่นั่น พูน พูน แม่น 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 อุ้ย สะพอจะมันหลายสั่งเนาะ มดแดงนี่เอง แต่ว่าคนขึ้นตาสูงก็มีได้ล่ะ พูน นะ ตาเสริมมดแดงบ่ตอดแล้ว เออ เออ เข้าไปขึ้นเอาบักตาลมากินมา มึงอย่าสิมาว่าว่าติ กูขึ้นเอาซ้ำนี่ก็ อย่าจังไหนเราฟันอยู่ มันบ่หักง่ายดอก ลากันหักมันสิดังเป่า มันคือตีนแล้วตาทอง กูเอามีดหน่อย กูมีมาแล้วมันตอกฟัน ลุงสาวกูมีฟัน อุ้ย หลายอีหลี งามอีหลีครับพี่น้อง มนต์ออกมา มนต์ ออกเด้อลูกมนต์อ่อนล่ะ อ่อนแล้ว อ่อนแล้ว ย้ายออก ถอย อ่อนแล้ว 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 ทั่ว นี่เขาต้องหั่นเอาเลย จังซี่แหละ เก็บบัดนี้ แกะมา แกะมา อุ้ย อู้ เอา มา มันเร่ง นี่ดอก ครับมาเนี่ย ดอกงามๆ เบิ่ง อุ้ยเนาะ นี่เบิ่ง หลาย เบิ่ง เนี่ย ดีๆ นี่ อุ้ยเนาะ คันแล้วมันบ่คือเก็บ นี่ อุ้ย เบิ่งพี่น้องเอ้ย กำลังงามๆ ดองแซ่บสั่ง คนแหน่ก็บ่เคยกิน คนแหน่ก็อันนี้ โอ้ย อยู่ประเทศนอกอย่าน้ำตาไหลเด้อค่ะพี่น้อง เห็นผักกุมผักกามนี่ คึดฮอดบ้าน พาแต่โควิดอยู่ ใกล้สิหาย ใกล้สิเบิดไปจากโลกแล้วแหละค่ะพี่น้อง โควิดก็ได้ เพราะว่ามันเริ่มร้อนแล้ว อุ้ย อุ้ย มดแดง โอ้ย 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 เก็บ เก็บ นางงาม หนอนอ่อนๆ นี่ก็ตาย นี่ เอาใบอ่อนมานำ เออ ผสมกันนั่นแหละ ดองแล้วอย่าให้มันเน่าเด้อ บ่แล้ว บ่เคยเน่าได้ล่ะ บ่เคยเน่า นอกจากว่าสิขี้คร้านกินแค่นั้นเอง เออ นอกจากสิขี้คร้านกิน เคยบ่ บ่แจ่วเอามาให้กูเด้อ กิน โอ้ย ไปขายได้ดีคือสิตาย แจ่ว แต่ดองแล้ว แต่ว่าขายถุงละ 5 บาทก็บ่ทนกินบ้านเฮา 5 บาท 10 บาท แต่ว่า 5 บาทก็อยากได้เครื่องกับคู่คุณเนาะ อยากไอ้ดองกินเองดีกว่า ผักปลอดสาร นี่แหละ อยู่สูงอีกต่างหาก โอ้ย งามก็งามเนาะ ทั้งสูงๆ เลย เออ หลายแฮง บ่หานยังวะ หลายแฮงยังวะ แต่ซ้ำนี่ข้อยเสียวแล้วเด้ เออ เออ อุ้ย มดแดงขบตาข่อย เอาเท่าที่ได้นี่แหละตาทอง ปก เว้าหยังว่าสักคนคือพันงาใหญ่ลงทีเดียวเลยว่ะ เนาะ อยากให้เห็นหน้าข่อยแน่ เขาก็พากันเก็บอยู่อันนี้เนาะ เห็นหน้าข่อยแน่ ก็อยากเก็บออกกล้องคือกันตัว อู้ เอ้ย เอ้ย ห่วย สั่งเว้ย เอามาไกลๆ กูแน่ ให้กูถือกินน้ำ ยายเลิศเสียดาย โอ้ย นี่พี่น้อง เออ สะอื่นสะอ้อนอีหลีค่ะ ดีเลยบ่นี่ มาเด้อ มาเด้อพี่น้อง มาเด้อ มาเก็บ มาเด้อ คนหนูชิมก็ส่วนก็แซ่บ เพียงแต่แซ่บสั่งมันเนาะ ดองใส่น้ำข้าวมานะ บ่ อ๋อ ดองน้ำ ดองน้ำซื่อๆ นี่แหละ ไอ้นี่เขาอีเฮ็ดดองให้เห็นเลยแหละ เออ สาวเจอเฮ็ดเอง เขาบอกสาวเจอเฮ็ดก็ให้แม่เฮ็ดก็ได้ บ่ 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 บ่ได้ บ่ได้เลย อันนี้บ่ได้เลย อันนี้ มาสองมือ อันแก่ๆ สิเอาบ่นี่เฮ้ยนี่ ไหน บ่เอาดอก เอาไป เอาไป มันบ่มีหม่องกินเด้นี่ เออ บ่มีหม่องกิน มีเพื่อนบ้านมาเก็บนำ เพิ่นสิเอาไปดองจักกำหนึ่งเพิ่นว่า เก็บ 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 เก็บผักกามก็ เพราะว่ามันแก่ อืดท้อง มันบ่แก่แล้ว มันแก่ เออ คุณเด้มันค้างอยู่เทิงหัวเจ้ายาย อู้ เตี้ยใด นี่เห็นบ่ เฮาก็ได้กระตาหนึ่งล่ะ มันก็เต็มอยู่ มันสิไหวแล้วนั่น นี่งานนี่กำลังงามๆ แหม อุ้ย เนาะ เออ เจ้าสิขึ้นได้บ่ล่ะเฒ่า โอ้ย ลองเบิ่งเลยเนาะ อุ้ย คอยเด้อ คอยเด้อ แม่มันขึ้นได้อยู่แล้ว ขามันดี ซื้อระเบิดละ จักหน่อยหล่นใส่หัว เดี๋ยว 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 ก็ ทำไมลงวะ เออ ใช่ยังหูแลนเนาะ ยายบ่หูแลนสิ ขาบ่ไปสิ ขายายบ่ไป เอายายพอแล้วบ่ครับนั่น เอาพอหน่อยแท้ น้ำเบิ่งตาทอง น้ำเบิ่งตาทองขึ้นไปสูงๆ นะ แช่ไว้ พอมันเป็นแล้วก็แช่ตู้เย็นไว้แหม เอาไว้ถ้าแจ่วเวลามันบ่มี มาเด้อพี่น้อง มาเก็บด้วยกันเด้อพี่น้อง มาเอาเด้อพี่น้องบ้านเก่า พี่น้องบ้านเก่า มาเอาบ้านเขา คอยบ่ขึ้นเด้อ เออ พี่น้องมาหลายๆ แต่สวดๆ มา เด้อพี่น้อง บ้านเก่าจะหลายแปลนมาก คอยบ่ขึ้นเด้อ ลงละ พอซะ เออ ลงแล้วนะตาทอง ยังน้อยแท้ กระเทินได้ขึ้น พอบ่ขึ้นก็คือบ่เอาหลาย เอาหน่อยต่ำๆ มันก็กระเทินได้ขึ้นนิดเดียวหน่อย โอ้ย หลายอีหลีว่ะ ตี้ยมันก็ขึ้นเองมันนะ ดี ตะกี้ข้อยก็ขึ้นได้เด้ กกไม้ข้อยนะ ขี้โพน นะ เอา เอาแม่เอ้ย เอากระต่ามาตั้งไว้ใกล้ๆ นี่ เดี๋ยว เดี๋ยว ยายจะเอาให้เองหรอก ลูกชายเอ้ย อู้ย งามเห็นดิ ไอ้ถุงบ่ได้ ถุงปุ๋ยมา บ่ บ่ เอาซ้ำเต็มกระต่า ก็ย่าน ออกเด้อวิทย์ อ๋อ ดันมา ดันไว้ ดันไว้ พอแล้ว พ่อ เต็มตาแล้ว โอเค พูน เอาไม้ไปทางพูน โอ้ มีดทางพูน ตาทอง ตาทองเก็บลงมา หลายเนาะ อย่าว่าแล้ว เอิ้นพี่น้องมา ไอ้ซักผ้าเข้ามูลเมิด เจ้าของนาบ่ทันมาเลย ของนาบ้านใดเนี่ย เอาบื้อวะ กับปื้อนะดิ โอ้ ผู้ช่วย ของตาปื้อนะ โอ้ ของผู้ช่วยบ้านเฮาบ่ย่าน เบิ่งมัน เบิ่งมันเขาเบิ่ง มันงาใหม่มันทับเนี่ย โอ้ย งามเนาะ สวยรวยอยู่แหม ได้หลายแล้ว เคลียร์พื้นที่ให้เพิ่น มันทับป่ามันเพิ่น ป่ามันกับป่ามันพี่น้องหางสลัดสำนา ผู้ช่วยบ้านหัวนา ผู้ช่วยผู้ใหญ่บ้าน บ้านหัวนาแม่นบ่ ถ้าดูคลิปนี้ก็กดไลค์กดแชร์ให้นะจ้า บอกเจ้าของนาเพิ่นน่ะนะ จ้า บอกตาปื้อน่ะ จ้า หมดทุกคนเลยจ้า พ่อได้ดองอยู่ เดี๋ยวไปอันนี้ไปดองให้เพิ่นเบิ่งนำ มา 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 เฮาไปเฮือนเฮา หามไปปัดผะหวีด เอาแล่น แล่น แล่น มาแล้ว บัดทีนี้ก็สิเอามาดองเด้อค่ะพี่น้อง อิหยัง อิหยัง อ้ายขี้โพนสวด ไม่เอา ก็จะแม่นคักเนาะ ไปทำนี่หิวข้าวล่ะ บ่ครับ เดี๋ยวมันเป็นตาแซ่บ ซื้อมาเด้อพี่น้อง เก็บมาแต่ไสบักม่วงสุก เก็บมาแต่ตลาดนัดครับ นี่เนาะ เอเล่แม่ออกพี่น้อง มาเลย มาเลย งามจ้ะ เดี๋ยวสิเหลือสิใส่ ดอกแก่ๆ จังซี่ ดอกบานๆ เอาเด็ด เอาออกบ่ยาย เอาออก เนาะ เออ ม้วนใส่เลย ดอกอ่อนๆ มัน เวลามันเป็นแล้ว เออ ม้วนใส่อีหยังดอก คนม้วนใส่ปาก คนใดมักแก่ก็แซ่บ คนใดมักอ่อนก็ ม้วนใส่หูหูบ่ได้เลยนะ บ่ โอ้ย อ้าว ใส่จะมังงาม ใส่จะมังงามมานี่ นี่เลือกใส่ไว้พี่น้อง นี่ ใส่ถังนี่ไว้ครับ เลือกแล้ววิธีการดองก็บ่ยุ่งยากค่ะพี่น้อง แค่เทน้ำใส่แค่นั้นแหละ เทใส่แล้วก็เอาไปตากแดดก็ได้ นี่ ตากแดดมันจะสิเป็นไว โสนไว เฉาไว ใส่น้ำให้ท่วม อันนี้ใส่น้ำฝน แช่น้ำฝนค่ะพี่น้อง เอาบ่ต้อง ยายบอกว่าบ่ต้องไปตากแดดดอก ย่านมันโอ ก็เอาไว้นำฮ่มนี่แหละ ลักษณะนี้ 2 มื้อ 2 มื้อเฮาก็เปลี่ยนน้ำ ถ่ายน้ำออก น้ำ เฮาก็คุมซุมื้อเด้อ บ่ได้มื้ออื่นเฮาก็คุมอีก ให้มันลง ให้น้ำมันท่วม ว่าซั่นก็ปีน ปีน ปีนให้มัน อันนี้ ให้มันถืกน้ำ ให้มันโสน นี่แหละค่ะพี่น้อง วิธีการดองผักกุ่มผักกาด ประมาณ 2 วัน ถ้าสิเป็นแบบอันนี้ ดองในฮ่มก็ประมาณ 3 มื้อ แล้วก็จะค่อยมาแช่น้ำเกลือ ล้างออก ล้างออกแล้วก็แช่น้ำเกลือแม่พี่น้อง แล้วก็ได้กินจ้วย แช่น้ำเกลือคืนหนึ่งบ่ เออ แช่น้ำเกลือคืนหนึ่ง อันนี้ก็ดองไว้ประมาณ 2 ถึง 3 วัน คนแน่แช่ยังเช้าทั้งแลงแจ่ว นี่ น้ำเกลือ เว้าถึงน้ำเกลือ เออ คันแม่นน้ำสุดท้าย น้ำสุดท้ายก็คือน้ำเกลือ นั่นแหละ เฮาอาจสิบ่ได้ถ่าย ไว้ 2 วัน เฮาอาจสิบ่ได้ถ่ายถึงขั้นนั้นเนาะค่ะพี่น้อง ก็เลยให้เบิ่งส่ำนี้แหละ นี่แหละค่ะ ดอกผักกุ่มผักกาด ผู้ใดอยากได้ก็อีก 2-3 มื้อมาเอาเด้อค่ะพี่น้อง ส่ำนี้แหละค่ะพี่น้อง จบคลิป ไปเก็บผักกาด ขึ้นผักกุ่มผักกามไว้เพียงส่ำนี้แหละค่ะพี่น้อง ขอขอบคุณทุกๆกำลังใจ ขอบคุณทุกๆคอมเมนต์ค่ะ มาจบคลิปอยู่นำเฮือน บอกวิธีการดองนำ ส่ำนี้แหละค่ะ สวัสดีค่ะ สวัสดีค่ะ ครับ เยี่ยม รักน้องจุ๊บจุ๊บ แต่สองว่า คือบ่เอาตัวนั้นนำ บ่ เจ๊จะไม่กล้าว่ามันหยาบ มันหยาบ มันมีหลายอยู่ พอแล้ว